أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلوات ربي وسلامه عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. قال الله تعالى: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن أصدق الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار، وبعد. السلام عليكم ورحمة الله وبركاته. ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ކޮންމެ އަންގާރަ ދުވަހެއްގެ ރޭ މި މިސްކިތުގަ ކުރިއަށް ގެންދަމުން މިއައީ ކީރިތި ޤުރުއާނާ ގުޅުންހުރި ޢިލްމުތަކުގެ ސިލްސިލާ ދަރުސްތަކެއް. މިހާރު އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން މި ގެންދަނީ ކީރިތި ޤުރުއާނުގެ ވަކިވަކި ސޫރަތްތަކުގެ މާތްކަމާ ބެހޭ ގޮތުން. އެގޮތުން އަޅުގަނޑުމެން އެންމެ ފަހުރޭގަ ވާހަކަ ދައްކާފަ ވާނީ ޔޫނުސް ސޫރަތާ ބެހޭ ގޮތުން. އެ ސޫރަތާ ބެހޭ ކޮންމެސް ވަރެއްގެ ވާހަކަކޮޅެއް އަޅުގަނޑުމެން ވާނީ ދައްކާލާފަ. އަޅުގަނޑު ދަންނަވާފާނެ އާންމު ގޮތެއްގަ ޔޫނުސް ސޫރަތަށް އެނޫން ނަމެއް މަޝްހޫރުވެފައެއް ނުވޭ. އެހެންވީމާ، އެއީ ދަލީލެކޭ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އަރިހުން އެ ނަން ސާބިތުވެގެން ވާކަން. އެހެން ނަމަވެސް، ޔޫނުސް ޢަލައިހިއްސަލާމްގެ ނަންފުޅުން އެ ސޫރަތަށް ނަންދީފަ ވީ ނަމަވެސް، އެ ސޫރަތުގަ ޔޫނުސް ޢަލައިހިއްސަލާމާ ބެހޭ މާގިނަ ވާހަކައެއް ނެތޭ. އެކަލޭގެފާނުގެ ޤައުމުގެ ވާހަކަ ބަޔާންކުރުމުގެ ގޮތުން އެކަލޭގެފާނުގެ ނަންފުޅު ޛިކުރު ކުރެވިފައިވާ އާޔަތެއްވޭ. އެ ސޫރަތުގަ އެހެން ބައެއް ނަބީ ބޭކަލުންނާ ރަސޫލު ބޭކަލުންގެ ނަންފުޅުތައް އަދި އެބޭފުޅުންގެ ޙަޔާތުގަ ދިމާވެފައިވާ ބައެއް ޙާދިސާތަކުގެ މައްޗަށް މާ ތަފްޞީލުކޮށް ވާހަކަ ދެއްކިފައިވޭ. އެހެން ނަމަވެސް، ކޮންމެއަކަސް މި ސޫރަތަކީ ސޫރަތު ޔޫނުސް. އަޅުގަނޑު ދަންނަވާފާނީ ކީރިތި ޤުރުއާނުގެ ސަބްޢު ޠިވާލް ނުވަތަ އެންމެ ދިގު ހަތް ސޫރަތަށް ފަހުގަ ދެން 100ގެ އާޔަތްތަކުން ގުނެވޭ ސޫރަތްތަކުގެ ފުރަތަމަ ސޫރަތެއް ޔޫނުސް ސޫރަތަކީ. އަޅުގަނޑު ދަންނަވާފާނީ މި ފަހުރޭގަ ޔޫނުސް ޢަލައިހިއްސަލާމްގެ ވާހަކާގެ މައްޗަށް އަޅުގަނޑުމެން ކޮންމެސް ވަރަކަށް ދެން އަންނަ ރެއެއްގަ އަލި އަޅުވާލާނެކަން. ޔޫނުސް ޢަލައިހިއްސަލާމަކީ ޔޫނުސް ބުން މައްތާ ޢަލައިހިއްޞަލާތު ވައްސަލާމް. ބުނެވޭ ގޮތުން އެކަލޭގެފާނަކީ ޔަޢުޤޫބް ޢަލައިހިއްސަލާމްގެ ދަރިކޮޅުން ވަޑައިގެންނެވި ރަސޫލު ބޭކަލެއް. ބައެއް ރިވާޔަތްތަކުގަ ހުންނަ ގޮތުން އެއީ ބުންޔާމީން ޔަޢުޤޫބުގެފާނުގެ ދަރިކަލުން، ޔޫސުފްގެފާނާ އެއްބަނޑު އެއްބަފާ އަޚް ބުންޔާމީނުގެ ދަރިކޮޅުން ވަޑައިގެންނެވި ބޭކަލެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ޔޫނުސްގެފާނުގެ ނަންފުޅު ހަތަރު ސޫރަތެއްގަ ހަތަރު ތަނެއްގަ ގެންނަވާފައިވޭ. އޭގެ ތެރޭގަ މި ސޫރަތް، ޔޫނުސް ސޫރަތް ހިމެނޭ. އޭގެ އިތުރުން ސޫރަތުއް ނިސާޔާ އަދި ސޫރަތުލް އަންޢާމާ އަދި ސޫރަތު ޞާއްފާތުގަ ޛިކުރު ކުރައްވާފަ. ޞާއްފާތު ސޫރަތުގަ ކޮންމެސް ވަރަކަށް ޔޫނުސް ޢަލައިހިއްސަލާމާ ބެހޭ ތަފްޞީލީ ވާހަކައެއް ގެންނަވާފަ. ޔޫނުސް ޢަލައިހިއްސަލާމް ވަޑައިގެންނެވީ ނައިނަވާޔަށް. ނައިނަވާޔަކީ މޫސަލް ޢިރާޤު ކަރައިގެ މިހާރުވެސް ހަމަ އަޅުގަނޑުމެން ދަންނަ މޫސަލްގެ ހިސާބެއް ނުވަތަ ރަށެއް. ނައިނަވާޔަށް އެކަލޭގެފާނު ފޮނުއްވުނީ ރަސޫލުކަމާ ނުވަތަ ނަބީކަމާގެ. ޔޫނުސް ޢަލައިހިއްސަލާމުގެ ނަންފުޅުގެ އިތުރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ޔޫނުސް ޢަލައިހިއްސަލާމުގެ ލަޤަބެއް ގޮތުގަ ނުވަތަ އެކަލޭގެފާނާ ދިމާވި ޙާދިސާއިން އެކަލޭގެފާނު ސިފަކުރައްވާފަ. އެއްތަނެއްގަ ޛިއްނޫން، އަނެއްތަނެއްގަ ޞާޙިބުލް ޙޫތް. އައްނޫނަކީ އަލްޙޫތް. އަލްޙޫތަކީ އެއީ ބޮޑު މަސް. ބޮޑު މަހަށް އަރަބި ބަހުގަ ކިޔޭ އައްނޫން. އެހެންމަ އެއްތަނެއްގަ ޛިއްނޫނުގެ މާނަޔަކީ ބޮޑު މަހުގެ ވެރިޔާ ނުވަތަ ބޮޑު މަހުގެ އެކުވެރިޔާ. އަނެއްތަނެއްގަ ޞާޙިބުލް ޙޫތް ހަމަ އެގޮތަށް އެއީ ބޮޑު މަހުގެ އެކުވެރިޔާ. އެހެންމަ ސޫރަތުލް އަންބިޔާގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވަނީ ޛިއްނޫން. ޤަލަމް ސޫރަތުގަ ވަޙީ ކުރައްވާފަވަނީ ޞާޙިބުލް ޙޫތް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަލް އަންބިޔާ ސޫރަތުގަ ވަޙީ ކުރައްވަނީ، وذا النون إذ ذهب مغاضبا فظن أن لن نقدر عليه فنادى في الظلمات. ބޮޑު މަހުގެ އެކުވެރިޔާ ނިކުމެ ވަޑައިގެންނެވި ހިނދުގައި ކޯފާ އިސްކުރައްވައިގެން. ދެން އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ މީގެ ބައެއް ތަފްސީލުތަކަށް ދާން. ޤަލަމް ސޫރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރަން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައާ މުޚާޠަބު ކުރައްވާ، فاصبر لحكم ربك ولا تكن كصاحب الحوت. ކަލޭގެފާނު، ކަލޭގެފާނުގެ ވެރިރައްބުގެ ޙުކުމަށް ކެތްތެރިވެވަޑައިގަންނަވާށޭ. ކަލޭގެފާނު ވެވަޑައި ނުގަންނަވާށޭ ބޮޑު މަހުގެ އެކުވެރިޔާ ފަދައިން، މާނައަކީ ކެތްތެރިވާންވީ ވަރަށް ކެތްތެރިކަން ފުރިހަމަ ނުކޮށް، ނުވަތަ ކެތްތެރި ނުވެ، ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅު ނާންނަނީސް އެބައެއްގެ ތެރެއިން ނިކުމެވަޑައިގަންނަވާ ބޭކަލެއް ކަމުގަ. ތިބޭފުޅުން އަޑުއައްސަވާނެ ޔޫނުސް ޢަލައިހިއްސަލާމުގެ ވާހަކަ. އެކަލޭގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރިން އަޅުގަނޑު ދެންނެވި ފަދައިން ނައިނަވާޔަށް ފޮނުއްވެވި. އެކަލޭގެފާނު ޤައުމުގެ މީސްތަކުންނަށް އިސްލާމް ދީނަށް ގޮވާލެއްވުމުގަ އެކަލޭގެފާނު ޒަމާންތަކެއް ވަންދެން ހުންނެވި. އަޅުގަނޑު ކުރީރޭގަ ދަންނަވާފަވާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނު ފޮނުއްވެވިއޭ ލައްކައަކަށްވުރެ ގިނަ މީހުން ހިމެނޭ ރަށަކަށް. ޤުރުއާނުގަ އައިސްފަވަނީ، وأرسلناه إلى قوم، إلى 100,000 أو يزيدون. وأرسلناه إلى 100,000 أو يزيدون. 1 ލައްކަ ނުވަތަ އެއަށްވުރެ ގިނަ މީހުންގެ ކައިރިއަށޭ. މިތަނުގެ މުރާދަކީ 1 ލައްކަ އަދި ކިޔެން އެއަށްވުރެ އިތުރު އަދަދަކަށޭ. ބައެއް ރިވާޔަތުގަ 1 ލައްކައަށްވުރެ 20,000 ނުވަތަ 40,000 ނުވަތަ 30,000 ގިނަ. އެހެން ގާތްގަނޑަކަށް 1 ލައްކައަށްވުރެ އިތުރު އަދަދެއްގެ މީހުން ތިބި ގައުމަކަށް އެކަލޭގެފާނު ފޮނުއްވުނު. އެބައިމީހުންނަކީ ބުދަށް އަޅުކަން ކުރަމުން ދިޔަ ބައެއް. އެކަލޭގެފާނު އެބައިމީހުންނަށް ތައުޙީދަށް އެހެން ނަބީ ބޭކަލުންނާ އެހެން ރަސޫލު ބޭކަލުން ފަދައިން ގޮވާލައްވަމުން ގެންދެވި. ބައެއް ރިވާޔަތްތަކުން މީގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުން ވާހަކައެއް ހަމަ ގިނަ ފަހަރަށް ކުރީގެ ވާހަކަތައް، ނަބީ ބޭކަލުންނާ ރަސޫލު ބޭކަލުންގެ ވާހަކަތައް އައިސްފަ ހުންނަނީ އިސްރާއީލިއްޔަ ރިވާޔަތްތަކުން. އިސްރާއީލިއްޔަ ރިވާޔަތްތަކުގެ ޙުކުމަކީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފަވަނީ، އަޅުގަނޑުމެންގެ ދީނާ ޚިލާފު ވާހަކައެއް ކަމަށް ވަންޏާ އެއީ ދޮގެއް. އަޅުގަނޑުމެންގެ ދީނާ ޚިލާފު ނުވާ، އަޅުގަނޑުމެންނަށް ދީނުގަ އެކަމާ ބެހޭ ޚަބަރެއް އައިސްފަ ނުވާ، ޞައްޙަ ގޮތަކުން ޤުރުއާނުގަ ނުވަތަ ސުންނަތުގަ ނުވާ ކަމަށް ވާނަމަ، އަޅުގަނޑުމެން އެ ވާހަކައެއް ދޮގެއްވެސް ނުކުރާނެ، އަދި އެއީ މުޅިން ތެދެއްކަމަކަށްވެސް ނުއެއް ނިންމާނެ. ސަބަބަކީ އަޅުގަނޑުމެންނަކަށް ނެތް ހެއްކެއް އެކަން ދޮގު ކުރާކަން އަދި ތެދު ކުރާކަށްވެސް. އެހެންވީމާ، އެއީ އައިސްފަވާ ޚަބަރެއް ގޮތުގަ އަޅުގަނޑުމެން އަޑުއަހާނެ. މިފަދަ ބައެއް ވާހަކަތަކީ މުޅިން އަޅުގަނޑުމެންނަށް ތެދުކުރެވޭނެ އަދި ދޮގުކުރެވޭނެ ވާހަކަތަކެއްވެސް ނޫން. މިކަހަލަ އެއްވާހަކައެއް އެއީ އެކަލޭގެފާނު ގާތްގަނޑަކަށް 33 އަހަރު ވަންދެން އެބައިމީހުންނަށް ތައުޙީދަށް ނުވަތަ އެއްކައުވަންތަކަމަށް ގޮވާލެއްވުމުގަ ހުންނެވި ކަމަށް. އަދި އެކަލޭގެފާނަށް އީމާންވީ އެންމެ ދެމީހުން ކަމަށް. 33 އަހަރުގެ ދިގު މުއްދަތެއްގަ އެކަލޭގެފާނު އެބައިމީހުންނަށް ދަޢުވަތު ދެއްވުމުގަ ހުންނެވި އިރުގަވެސް އެންމެ ދެމީހުން ކަމަށް އެކަލޭގެފާނަށް އީމާންވެފަ. މިދެންނެވީ މިފަދަ ޚަބަރެއްގެ ވާހަކަ. ކޮންމެއަކަސް އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުން އެނގޭ ކަމަކީ އެކަލޭގެފާނު ކޯފާވެވަޑައިގެން ނުވަތަ ކޯފާ އިސްކުރައްވާ ނިކުންނެވި ކަމަށް. ރިވާޔަތްތަކުގަ އައިސްފައިވާ ގޮތުން އެކަލޭގެފާނު ޤައުމަށް މިދެންނެވުނު މުއްދަތަށް ނުވަތަ ﷲ އެ މިންވަރު ކުރެއްވި މުއްދަތަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެއްކައުވަންތަކަމުގެ ދަޢުވަތު ދެއްވުމުގަ ހުންނަވާ، އެކަލޭގެފާނަށް އެބައިމީހުން އީމާން ނުވުމުގެ ސަބަބުން އެކަލޭގެފާނު މާޔޫސްވެވަޑައިގެން، އެބައިމީހުންނަށް ﷲ ގެ ޙަޟްރަތުން އައިސްފައިވާ އެންމެ ފަހުގެ އިންޒާރުގެ ޚަބަރު އެބައިމީހުންނަށް ކުރެއްވި. ދެން އޮތީ ތިޔަބައިމީހުންނަށް ތިން ދުވަހުގެ މުއްދަތެއް. ތިން ދުވަހުގެ ތެރޭގަ އެބައިމީހުން އީމާން ނުވެއްޖެނަމަ، ﷲ ގެ ޙަޟްރަތުން އެބައިމީހުންގެ މައްޗަށް ޢަޛާބު އަންނާނެ. އެ އެންގެވުން އެކަލޭގެފާނު އެބައިމީހުންނަށް ޚަބަރު ކުރެއްވި. އެހެންނަމަވެސް އެބައިމީހުން އީމާންވާކަށް ބޭނުމެއް ނުވޭ. ލޮބުވެތި އަޚުންނޭ، ﷲ ގެ ޢަޛާބު އައުމަކީ ވަރަށް އާދަޔާ ޚިލާފު ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުތަކުންނަށް މުހުލަތު ދެއްވާނެ ކިތަންމެ ދިގުކޮށްވެސް. އެކަމަކު އެ މުހުލަތު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދެއްވަނީ އަޅުތަކުން ރުޖޫޢަވުމަށްޓަކާ ފުރުޞަތު ދެއްވުމުގެ ގޮތުން. އެކަމަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކޯފާ ނުވަތަ އިލާހުގެ ޢިޤާބު އެބައިމީހުންގެ މައްޗަށް އައުމުގެ މައްޗަށް އެ އިލާހު ޙުކުމް ކުރައްވައިފިއްޔާ، ދެން އެބައެއްގެ ފަރާތުން އެ ޢަޛާބު ނޫފުއްލެވޭނެ. ދެން އެއީ ކިތަންމެ އަޅުގަނޑުމެން އެކަމާ މެދުގަ ރޮއެ އާދޭސް ދެންނެވިޔަސް. އަޅުގަނޑު ކުރީ ރޭގަ ދަންނަވާފާން ޔޫނުސް ސޫރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޔޫނުސްގެފާނުގެ ނަންފުޅު ގެންނަވާފާ މިވާ އާޔަތުގަ އެކަލޭގެފާނުގެ ޤައުމުގެ މީސްތަކުންގެ ވާހަކަ ބަޔާން ކުރައްވާފަ. ޔޫނުސްގެފާނު ޤައުމާ މެދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަންތައް ކުރެއްވީ މިދެންނެވި ޤަވާޢިދާ ތަފާތުކޮށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންގެ ތައުބާ ޤަބޫލު ކުރެއްވި. ޢަޛާބުގެ ޢަލާމާތްތައް އެބައިމީހުންގެ ބޯމަތިވެ، އެބައިމީހުންގެ މައްޗަށް ޢަޛާބުގެ ބައެއް ކުލަވަރުތައް ފެންނަން ފެށި ފަހުން އެބައިމީހުން ތައުބާ ވުމުން ވެސް. ކޮންމެއަކަސް ޔޫނުސް ޢަލައިހިއްސަލާމް ނިކުމެވަޑައިގެންނެވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދުގަ ކޯފާވެވަޑައިގެންނެއް ނޫން. އެކަލޭގެފާނު ނިކުމެވަޑައިގެންނެވީ ޤައުމުގެ މީސްތަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އީމާންވުމުގެ ސަބަބުން އެބައިމީހުންނާ މެދުގަ ﷲ އަށްޓަކާ ކޯފާވެވަޑައިގެން. އެހެންނަމަވެސް، ނަބީ ބޭކަލުންނަށް، ރަސޫލު ބޭކަލުންނަށް ކަނޑައެޅިފައިވާ ގޮތަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅެއް ނާންނަނީސް އެބޭކަލުން އަމިއްލަ އަމިއްލަފުޅަށް ކަންކަން ނުނިންމެވޭނެ. އެފަދަ ގޮތަކަށް ކަމެއް ކުރައްވައިފި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ޢިތާބު ވަގުތުން ބާވާލެއްވެވޭނެ، ނުވަތަ އެބޭކަލުންނަށް އިމްތިޙާނު ކުރިމަތި ކުރެއްވޭނެ. އެހެންވެ އެބޭކަލުންނަށް ކަމެއް ނިންމެވޭނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅާ. ތިޔަބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ފުރަތަމަ ހިޖުރަ ޙަބަޝްކަރަޔަށް ކުރެވިގެން ދިޔައީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނިކުމެވަޑައެއް ނުގަންނަވާ. ކީއްވެ؟ އެކަލޭގެފާނަކަށް ނެތް އިޒުނައެއް ނިކުމެވަޑައިގަންނަވާކަށް. އެހެންޏާ އެންމެ ބޮޑު އަމާޒަކީ، ޤުރައިޝުންގެ އެންމެ ބޮޑު ޢަދާވާތެއް އެ ބޭކަލެއްގެ މައްޗަށް އޮންނާނެ ފަރާތަކީ އެކަލޭގެފާނު. އެހެންނަމަވެސް އެކަލޭގެފާނަށް އިޒުނަ ލިބިވަޑައި ނުގަންނަވާތީ، ޙަބުޝްކަރައިން އަމާންކަމާ، މިނިވަންކަމާ، ރައްކާތެރިކަން އޮތްއިރުގަވެސް އެކަލޭގެފާނު ނިކުމެވަޑައެއް ނުގަންނަވާ. އެގޮތަށް މަދީނާޔަށް ދެވަނަ ހިޖުރަ މުސްލިމުން ކުރެއްވި. އެކަމަކު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނިކުމެވަޑައެއް ނުގަންނަވާ. އެކަލޭގެފާނަށް އިޒުނަ ލިބިވަޑައި ނުގަންނަވާތީ. އެމަ ރަސޫލު ބޭކަލުންނަށް އޮންނަ ގޮތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އިޒުނަ އަންނަން ޖެހޭނެ. އެހެންވެގެން ނޫޙު ޢަލައިހިއްސަލާމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ފަހުން އަމުރު ކުރެއްވީ ކަލޭގެފާނު ނަވެއް ބަންނަވާށޭ. ނަވެއް ބަންނަވާ އެ ނަވަށް އީމާންވި މީސްތަކުން ލައްވަވާށޭ. ލޫޠު ޢަލައިހިއްސަލާމަށް އެކަލޭގެފާނު ޤައުމުގެ މީސްތަކުން ދޫކުރައްވާ ނިކުމެވަޑައިގަތުން، ﷲ ގެ އަމުރުފުޅެއް އަންނަން ދެން ކެތްތެރިވެވަޑައިގަންނަވާ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަރިހުގަ ޞަޙާބީ ބޭކަލުން، ޚާއްޞަކޮށް އަބޫބަކުރުފާނު ދަންނަވަމުން ގެންދަވާ، ކޮންއިރަކުތޯ ހިޖުރައިން ނިކުމެވަޑައިގަންނަވަނީ؟ އޭރު މަދީނާ އޮތީ މުސްލިމުންނަށްޓަކާ އަމާން ތަނެއް ގޮތުގަ ބަދަލުވެފަ، މުސްލިމުންގެ ގޮވެއްޗެއް ގޮތުގަ. އެހެންނަމަވެސް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަމުން ގެންދެވި ތިމަން ކަލޭގެފާނަށް އިޒުނަ ލިބިވަޑައެއް ނުގަންނަވައޭ. އެހެންވީމަ އެކަލޭގެފާނު މައްކާގަ އެ ބިރުވެރިކަމުގަ މަޑުކުރި. ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ އެކަލޭގެފާނު ނިކުމެވަޑައިގެންނެވި ރެޔަކީ މައްކާގެ މުޝްރިކުންގެ ކަނޑިތައް އެކަލޭގެފާނު ޝަހީދުކޮށްލުމަށްޓަކާ ނުވަތަ ޤަތުލުކޮށްލުމަށްޓަކާ އުފުލާލައިފައިވާ ރޭ. 11 ޤަބީލާގެ 11 ކަނޑި އެކަލޭގެފާނު ޝަހީދުކޮށްލުމަށްޓަކާ އުފުލާލައިފަވޭ. އެހާ ހިސާބަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަންކަން ގެންދަވާ، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙިކްމަތްވަންތަކަމުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. އެފަދަ ހިސާބަށް ކަންކަން ގެންދެވެންދެން އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުތަކުން އިމްތިޙާނު ކުރެއްވި، ޚާއްޞަކޮށް ނަބީ ބޭކަލުންނާ ރަސޫލު ބޭކަލުން. އެހެންވީމާ، ޔޫނުސް ޢަލައިހިއްސަލާމަށް އެކަށީގެނެއް ނުވޭ އެކަލޭގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިޒުނަފުޅު ލިބިވަޑައި ނުގަންނަވަނީސް ނިކުމެވަޑައިގަންނަވާ. އެކަމަކުވެސް އެކަލޭގެފާނަށް ނިކުމެވަޑައިގެންނެވުނީ. ﷲގެ ޙައްޤުގަ، އެ އިލާހުގެ ދީނުގެ ޙައްޤުގަ، އެ ދީނަށް ތަބާނުވުމުގެ ސަބަބުން އެ ޤައުމުގެ މީހުން ދޫކުރައްވާ އެކަލޭގެފާނު ނިކުމެވަޑައިގެން، ދަތުރަށް ފުރާ ނަވެއް އެކަލޭގެފާނަށް ފެނިވަޑައިގެން، އެ ނަވަށް އެކަލޭގެފާނު ސަވާރުވެވަޑައި ނުވަތަ އެ ނަވަށް އެރުއްވި. ތިބޭފުޅުން އާއްމުކޮށް ހަމަ އައްސަވާފަވާނެ އެކަލޭގެފާނާ ބެހޭ ގޮތުން. ކުރިން ދެންނެވި ފަދައިން އެކަލޭގެފާނު އެ ކޯފާ އިސްކުރެއްވުމުގެ މުރާދަކީ އެއްވެސް ހާލެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދުގަ ހިތްޕުޅާ ހަމަނުކުރެއްވުމެއް ނޫން. އެކަމަކު އެބައިމީހުން އެކަލޭގެފާނަށް އީމާން ނުވުމުގެ ސަބަބުން އެކަލޭގެފާނު ހިތްޕުޅާ ނުވެގެން ނިކުމެވަޑައިގެންނެވި. ކޮންމެއަކަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އަންބިޔާ ސޫރަތުގަ ވަޙީ ކުރައްވަނިކޮށް ކުރިން ދެންނެވި ފަދައިން، وذا النون إذ ذهب مغاضبا فظن أن لن نقدر عليه فنادى في الظلمات. ބޮޑުމަހުގެ އެކުވެރިޔާ ނުވަތަ އައްނޫންގެ އެކުވެރިޔާ ނިކުމެވަޑައިގެންނެވި ހިނދެއް ހިތްޕުޅާ ނުވެގެން، އެކަލޭގެފާނު ހީފުޅު ކުރެއްވިއޭ، ތިމަން އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނުގެ އެ ނިކުންނެވުމުގެ ބަދަލުގަ އެކަލޭގެފާނަށް ދަތި ނުކުރައްވާނެ ކަމަށް. ބައްލަވަން ނަބީ ބޭކަލެއް، ރަސޫލް ބޭކަލެއް، އެކަލޭގެފާނު 33 އަހަރުގަ ކަމުގަ ވިޔަސް، އަދި އެއަށްވުރެ ދިގު އަދި ކުރު މުއްދަތެއްގަ ކަމުގަ ވިޔަސް، އެކަލޭގެފާނު އެ ކުރެއްވިހާ މަސައްކަތްޕުޅަކީ ﷲގެ ދީނަށް ދަޢުވަތު ދެއްވުން. އެކަލޭގެފާނު ހިތްޕުޅާ ނުވެގެން ނިކުމެވަޑައިގެންނެވީވެސް ﷲގެ ޙައްޤުގަ، ﷲގެ ދީނަށްޓަކާ. އެކަމަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅު ނާންނަނީސް ނިކުމެވަޑައިގެންނެވީމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޚްތިޔާރު ކުރައްވާފައި އެ ނަބިއްޔާޔަށްވެސް އެ ކުރިމަތި ކުރައްވަނީ އިމްތިޙާން. މީ އަޅުގަނޑުމެން ފިކުރު ކުރަން ޖެހޭ ކަމެއް ޙަޔާތު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އަޅުގަނޑުމެން ނުކިޔަމަންތެރިވާ ޙާލަތުގަ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އިމްތިޙާން ނުކުރައްވާ، ނުވަތަ އަޅުގަނޑުމެންނަށް އެފަދަ މުޞީބާތް މެދުވެރި ނުކުރައްވާ، ދޫ ނުކުރައްވާ. އެ އިލާހު ލޯބިވޮޑިގެންނެވި ވަރަކަށް އެކަން ބޮޑު ކުރައްވާ. އެހެންވީމާ، އެ ނަބިއްޔާ ހެޔޮ އަދާގެން ނުވަތަ ހެޔޮ އުއްމީދެއްގަ އެބައިމީހުންގެ ތެރޭގަ ހުންނަވާ އެކަން ޙާޞިލު ނުވުމުން މާޔޫސްވެވަޑައިގެން ނިކުމެވަޑައިގެންނެވުން ވީ އެކަލޭގެފާނަށް ބޮޑު އިމްތިޙާނަކާ ކުރިމަތިވާނެ ކަމެއްކަމުގަ. އެކަލޭގެފާނު ނަވަށް ސަވާރުވެވަޑައިގެން ތިބޭފުޅުން އާއްމުކޮށް އަޑުއައްސަވާ ވާހަކާގަ އޮންނަ ގޮތަށް ހަމަ ކަންތައް ދިމާވާ ގޮތަކީ ދެން އަޅުގަނޑުމެންނަށް ކަނޑަށް ސަވާރުވުމަކީ ނުވަތަ ކަނޑުދަތުރުފަތުރު ކުރުމަކީ އެއީ އާ ކަމަކަށް ނުވާނެ ދިވެހިންނަކަށް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެންމެ ރަނގަޅަށް ޙާލަތު ވިސްނޭނީ ކަނޑުގަދަ ދުވަހެއްގަ ކަނޑުމަތީގަ ރާޅާ އަދި ގަދަ ވަޔާ ކުރިމަތިލާން ޖެހިފަ ވާކަމަށް ވާނަމަ އެފަދަ ވަގުތެއް އިޙްސާސް ކުރެވިގެން ދާނެ. ކޮންމެއަކަސް ނަވުގެ ޙާލަތަކީ ކަނޑުގެ މެދުގަ އެ ނަވަށް އޮތީ ހަމައެކަނި ނަވު އެއްކޮށް ޣަރަޤުވަންދެން އެންމެން މަޑުކުރުން ނުވަތަ އޭގެ ތެރެއިން ބަޔަކު މަދުކުރުން. ތިބޭފުޅުން ވެސް ދެނެވަޑައިގަންނަވާނެ ދަތުރުފަތުރުގަ ބައެއްފަހަރު ދޯނި ނުވަތަ ބައްތެލި މާބޮޑަށް ބަރާކޮށް އޮތުމުގެ ސަބަބުން ކަނޑަށް ނުހިފަހައްޓާ ކަމަށްވާނަމަ ބައެއް މުދާ މަދުކޮށްލީމަ އަޅުގަނޑުމެންނަށް ދަތުރު ފަހި ކުރެވޭ. އެގޮތުން ބަޔަކު ބާލަން އެބަ ޖެހޭ. އަނެއްބައި ރިވާޔަތްތަކުގަ އޮންނަ ގޮތުން އެބައިމީހުންނަށް ޤަބޫލު ކުރެވުނީ އެކަންތައް އެބައިމީހުން އެ ކުރިމަތިވީ އެ ނައުގަ ކޮންމެވެސް ކުށްވެރިޔަކު ވާތީ. އެހެން އެ ކުށްވެރިޔަކު ނަވުން އެބަ ޖެހޭ ބާލަން. ކާކުތޯ ކުށްވެރިއެއްކަމުގަ ނިންމާނީ އޭގެ ތެރެއިން؟ ކޮންމެ ގޮތެއްގަވެސް ފަސޭހައެއް ނޫން. މިސާލަކަށް ބައެއް ރިވާޔަތްތަކުގަ ބުނާ ގޮތުން އެބައިމީހުން އެނގޭ ޔޫނުސް ޢަލައިހިއްސަލާމަކީ މާތް ޞާލިޙު ލަފާ ބޭކަލެއް. އެހެންވީމަ ކަންނޭނގެ އެކަލޭގެފާނަށް ނުބައި ރައްދު ކުރެވޭކަށް. އަނެއްކޮޅުން އެއީ ނައިނަވާގެ ނަވެއްކަމުގަ ނުވާނަމަ، އެކަލޭގެފާނަކީ އެބައިމީހުންނަށް ބީރައްޓެހި މީހެއް. އެހެންވީމަ، އެކަލޭގެފާނާ މެދުގަ އިހާނަތިކޮށް ހިތުމަކީ އަދަބު ކުޑަ ގޮތެއްކަމުގަ އެބައިމީހުން ދުށި. ކޮންމެއަކަސް އެބައިމީހުން ޤުރުއަތުލާން ނިންމި ތިބޭފުޅުން ހަމަ އަޑުއައްސަވާނެ ފަދައިން، އެބައިމީހުން ޤުރުއަތުލާން ނިންމީ، އޭގެ ތެރެއިން ފައިބަން ޖެހެނީ ކޮން ބައެއްތޯ؟ ކޮންމެސް އަދަދަކަށް މަދުކުރަން. ސަބަބަކީ މިހާރު އޮތީ އެއްގޮތް އެންމެ އެއްކޮށް މަރުވެގެން ދިޔުން. ނޫނީ އެއްބަޔަކު ކަނޑަށް ފުންމާލައިގެން އަނެއްބަޔަކު ނަވާ އެކުގަ ސަލާމަތްވެގެން ދިޔުން. އެހެންވީމަ، އެބައިމީހުން ނިންމީ ޤުރުއަތުލައިގެން ކަނޑަށް ފައިބަން ޖެހޭ މީހުން އިޚްތިޔާރު ކުރަން. ޤުރުއަތަކީ އެއީ ޝަރުޢީ ގޮތުން ހުއްދަ ކަމެއް، އަޅުގަނޑުމެންގެ ދީނުގަ ވެސް އޮންނަ ކަމެއް. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު ހަނގުރާމަތަކަށް ނިކުމެވަޑައިގަންނަވާ އިރުގަ އަރިހުގަ ގެންދަވާނެ އަނބިކަނބަލަކު އިޚްތިޔާރު ކުރައްވަނީ ޤުރުއަތުލައިގެން. އަދި ފުރަތަމަ ޞަފާ ބަންގިޔާ ބެހޭ ގޮތުން އައިސްފަވޭ، ފުރަތަމަ ޞަފާ ބަންގީގަވާ މާތްކަން އެނގޭނަމަ، އެބައިމީހުންނަށް ޤުރުއަތު ލައިގެން ނޫނިއްޔާ އެކަން ޙާޞިލު ނުކުރެވޭ ކަމަށް ވާނަމަ، އެބައިމީހުން ޤުރުއަތު ލައިގެން ވެސް އެކަން ޙާޞިލު ކުރީހޭ. މާނައަކީ އެތަން އައްޔަނު ކުރުމަށްޓަކާ ފުރަތަމަ ޞަފަށް އެކީގަ އައި މީހުން ގިނަ ފުރަތަމަ ޞަފުގަ ސަކޭގާވާ ވަރަށްވުރެ، ބަންގި ގޮވަން ބޭނުންވާ އެކަމަށް އަހުލުވެރި މީހުން ގިނަ އެކެއް ދެމީހުންނަށްވުރެ. އެހެންވީމަ އެކަން ޙާޞިލު ކުރެވެން އޮތީ ޤުރުއަތު ލައިގެން ކަމަށް ވާނަމަ، އެކަން އެގޮތަށް ކޮށްގެން ވެސް އެ މަޤާމް އެބައިމީހުން ހޯދީހޭ. އެހެން އަޅުގަނޑުމެންނަށް އެނގޭ ޝަރީޢަތުގަ ޤުރުއަތު ލައިގެން އަޅުގަނޑުމެންނަށް ބައެއްކަހަލަ ކަންކަމުގަ އަޅުގަނޑުމެންނަށް މީހުންނާ ތަކެއްޗާ ގޮތާ އައްޔަނު ކުރެވިދާނެ. އެއީ މުޅިން ފާލު ބެލުމެއް ނޫން. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަކީލު ކުރުމަށްފަހު އެކަމުގަ އެކަމަށް އެކަށީގެންވާ އެތައް ބަޔަކު ނުވަތަ އެތައް ގޮތެއް އޮތުމުގެ ސަބަބުން ގޮތެއް އިޚްތިޔާރު ކުރުމަށްޓަކާ ކުރެވޭ ކަމެއްގެ ގޮތުގަ. އެހެން އަޅުގަނޑު ކުރިން ދެންނެވި ފަދައިން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ އަނބިކަނބަލުން ހަނގުރާމަތަކަށް ނިކުމެވަޑައިގަންނަވާއިރުގަ އައްޔަނު ކުރުމަށްޓަކާ އެކަލޭގެފާނު ޤުރުއަތު ލައްވައިގެން އިޚްތިޔާރު ކުރައްވަނީ. އެފަހަރެއްގަ ޤުރުއަތުން ދިމާވާ ބޭކަނބަލަކު އެކަލޭގެފާނުގެ އަރިހުގަ ގެންދަވާނެ. ކުރިން އަޅުގަނޑު ދެންނެވި ފަދައިން ޔޫނުސް ޢަލައިހިއްސަލާމަށް ޤުރުއަތު ދިމާވެއްޖެ. އެކަލޭގެފާނު ޖެހިވަޑައިގެންފި ކަނޑަށް ފައިބާވަޑައިގަންނަވަން. އެކަލޭގެފާނަށް ޤުރުއަތު އައި ހިނދުގަ އެކަލޭގެފާނު ފޭބުމަށްޓަކާ އުޅުއްވީމަ އެބައިމީހުން މަނާކުރި، ކަލޭގެފާނު ފައިބާވަޑައި ނުގަންނަވާށޭ. އަދިވެސް ޤުރުއަތު ލާނީއޭ ތިމަންނަމެން. އަނެއްކާވެސް އެކަލޭގެފާނަށް ޤުރުއަތު ދިމާވަނީ. ދެފަހަރު ތިން ފަހަރު ލައިގެން ވެސް އެކަލޭގެފާނަށް ދިމާވަނީ. އެހެންވީމަ އެބައިމީހުން އެންމެ ފަހުން ބުނަނީ ﷲ ގެ މިންވަރުފުޅޭ، ﷲ ނިންމަވާފަވާ ގޮތެއް. ކޮންމެސް އެކަލޭގެފާނު މާސިންގާ ކަނޑަށް ފުންމާ ލައްވަނީ. އެއީ ނަބީ ބޭކަލެއް، އެއީ ރަސޫލު ބޭކަލެއް. އެކަލޭގެފާނު ކަނޑަށް ފުންމަވާލެއްވެވޭ ތަނުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅަށް ބޮޑު މަހެއް އެކަލޭގެފާނު ދިރުވާލާ. އެހެން ނަމަވެސް، ރިވާޔަތްތަކުގައި އައިސްފައިވާ ގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މަހަށް އަމުރު ކުރައްވާފަ ވަނީ އެކަލޭގެފާނުގެ ހަށިކޮޅަށް އެއްވެސް އަނިޔާއެއް ނުދިނުމަށް. އެއީ އެކަލޭގެފާނުގެ ހަށިގަނޑުގެ މަހުން ބައެއް ކެއުން ކަމުގައިވިޔަސް، ނުވަތަ ކަށި ބިނދުން ފަދަ ކަމެއް ކަމުގައިވިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅުގެ ދަށުގަ މުޅި ކާއިނާތުގެ ހުރިހާ ތަކެއްޗެއް ވަނީ، ހުރިހާ މަޚްލޫޤާތެއް. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅަކީ އެއީ ތަންފީޛުވާނެ އެއްޗެއް ވަގުތުން ވަގުތަށް. އެހެން އެއީ ކޮންމެ ފަދަ އެއްޗެއް ކަމުގައިވެސް، އަނދަ އަނދާ ހުންނަ ބިޔަ އަލިފާންގަނޑުވެސް އާދަމުގެ ދަރިޔާއަށްޓަކާ ފިނި އެއްޗެއް ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރައްވައިފިއްޔާ ބަދަލު ކުރައްވަފާނެ. ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، قلنا يا نار كوني بردا وسلاما على إبراهيم. ތިމަން އިލާހު ވަޙީ ކުރެއްވީމޭ އޭ އަލިފާނޭ، ތިބާ ފިނި ސަލާމަތްތެރި އެއްޗެއް ކަމުގަ އިބްރާހީމްގެފާނަށްޓަކާ ވާށޭ. އެހެން އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރައްވައިފިއްޔާ އެކަމެއް އެގޮތަކަށް ހިނގައިގެން ދާނެ. ކޮންމެއަކަސް ޔޫނުސް ޢަލައިހިއްސަލާމް މިހާރު ވަނީ ބޮޑު މަހުގެ ބަނޑުތެރޭ. އެކަލޭގެފާނުގެ ޤައުމުގެ ޙާލަކީ ކުރިން ދެންނެވުނު ޢަޛާބު އެބައިމީހުން ކުރިމައްޗަށް ފާޅުވެގެން ދިޔައީ. އެކަލޭގެފާނު އެބައިމީހުންނަށް ވަޢުދުވަމުން ދިޔަ ޢަޛާބު އެބައިމީހުންނާ ބައްދަލުކޮށްފި. އެހިނދުގަ އެބައިމީހުންނަށް ޢަޛާބުގެ ރަހަ ދެކެން ޖެހުނު. މާނައަކީ ލޯމައްޗަށް ފެނި ކަޅު ވިލާގަނޑުތަކެއްގެ ސިފާގަ މުޅި ރަށުގެ ފަޒާ ބައްދާލާ އުޑުން ދުމުގެ ތޫފާންތައް ފައިބާ އެބައިމީހުންނަށް އޭގެ އަސަރު ކުރަން ފެށި. ސީދާ ސީދާ ފެނިގެން. ކޮންމެއަކަސް އެބައިމީހުން ދެން ހޯދީ ޔޫނުސް ޢަލައިހިއްސަލާމް. މިހާރު ޔޫނުސް ޢަލައިހިއްސަލާމެއް ނެތް. އެކަލޭގެފާނު އެބައިމީހުންގެ ތެރޭގަ އެ ދިގު މުއްދަތެއްގަ އެބައިމީހުންނަށް ދަޢުވަތު ދެއްވުމުގަ ހުންނަވަމުން ގެންދެވި. އެހެންނަމަވެސް މިހާރު އެބައިމީހުންގެ ތެރޭގަ އެކަލޭގެފާނެއް ނެތް. ބުނެވޭ ގޮތުން އެބައިމީހުންގެ ތެރޭގަ ހިމެނޭ އުމުރުން ދުވަސްވީ މީހަކާ އެބައިމީހުން މަޝްވަރާ ކުރުމުން އެ މީހެއްގެ ޖަވާބަކަށްވީ ހަމައެކަނި ސަލާމަތްވުން އޮތީ ﷲ ޙަޟްރަތަށް ރުޖޫޢަވެ، ތައުބާވެ، އެ އިލާހަށް އީމާންވެ، ކިޔަމަންތެރިކަން އަދާކޮށްގެންނޭ. އެހެންވީމާ، އެބައިމީހުން އެންމެން ނިކުތީ. ހުރިހާ އެންމެން. ކުދިބޮޑު އެންމެން، އަންހެން، ފިރިހެން، މުސްކުޅި، ޒުވާން، ހުރިހާ އެންމެން. އަދި ކީއްތޯ އެބައިމީހުންގެ ގެންގުޅޭ ޖަނަވާރުތަކަށް ދާންދެން އެބައިމީހުން އެންމެ އެކީގަ ނިކުމެ، ރޮއެ އާދޭސްކޮށް، ﷲ ޙަޟްރަތުގަ ދުޢާކޮށް، ތައުބާވެ، އީމާންކަން އެބައިމީހުން ފުރިހަމަ ކުރި. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންގެ މައްޗަށް ޢަޛާބު އުފުއްލެވި. މީ ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައެއްގެ މައްޗަށް ސީދާ ޢަޛާބު ފޮނުވުމަށް ކަނޑައަޅުއްވާ، އެބައެއްގެ ލޮލުން ޢަޛާބު ދުށުމަށްފަހު، އެބައެއްގެ ފަރާތުން ޢަޛާބު އުފުއްލެވި ހަމައެކަނި ޤައުމު. އެހެން ކޮންމެ ބަޔަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަޛާބު އައުމުގެ އަމުރު އަތުވެއްޖިއްޔާ، ދެން އެ ރައްދެއް ނުކުރެވޭނެ. އެހެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ޙަދީޘް ކުރައްވާފަވަނީ، ތިޔަބައިމީހުން ހެޔޮކަންތައްތަކަށް އަމުރުކޮށް، މުންކަރާތް މަނާކުރާށޭ. ތިޔަބައިމީހުން ހެޔޮކަންތައްތަކަށް އަމުރުކޮށް، މުންކަރާތް މަނާކުރާށޭ. އެއީ މުޖްތަމަޢެއްގަ ކޮންމެހެން ލާޒިމް ކަމެއް. ހެޔޮކަންތަކަށް އަމުރުކޮށް، މުންކަރާތް މަނާ ނުކުރާ ކަމަށް ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ޢަޛާބު އެބައެއްގެ މައްޗަށް އަތުވެދާނެ. ﷲގެ ޢަޛާބާ ބެހޭގޮތުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ ޙަދީޘް ކުރަން، ތިޔަބައިމީހުންގެ މައްޗަށް ޢަޛާބު އައުމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަނޑައަޅުއްވައިފި ކަމަށް ވާނަމަ، ދެން ތިޔަބައިމީހުންގެ ތެރޭގަ ތިބި ޞާލިޙުން ދުޢާކޮށް އާދޭސް ދެންނެވިޔަސް، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެ ޢަޛާބު ރައްދު ނުކުރައްވާނެ. އެހިސާބަށް ދަންދެން އަޅުގަނޑުމެން މަޑުކޮށްފި ކަމަށް ވާނަމަ، އަޅުގަނޑުމެންގެ ތެރޭގަ ތިބި ހެޔޮ ލަފާ މީހުންނާ އަދި ނުބައި މީހުންނާ އެކީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއިލާހުގެ ކޯފާގެ ތެރޭގަ ނުވަތަ ޢަޛާބުގެ ތެރޭގަ ޝާމިލް ކުރައްވާނެ. އެހެން މައްސަލައަކީ ވަރަށް ނުރައްކާތެރި މައްސަލައެއް. ތިބޭފުޅުންނަށް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޖައްސަވައިދެއްވާފައިވާ ހެޔޮކަންތަކަށް އަމުރު ކުރުމާ މުންކަރާތް މަނާ ކުރުމުގެ މަތިވެރި މިސާލަކީ އެއީ ސާފު މިސާލެއް. ތިބޭފުޅުން ޒަމާނުއްސުރެ އަޑުއައްސަވާނެ. އެއީ ދެ ފަންގިފިލެއް ހެދިފައިވާ ނަވެއްގެ މިސާލެއް. އެއްބަޔަކު ތިރީގަ، އަނެއްބަޔަކު މަތީގަ. މަތީގަ ބޯން ބޭނުންކުރާ ފެން މި ހުންނަނީ. ތިރީގަ ތިބޭ މީހުން ކޮންމެ ފަހަރަކު މައްޗަށް އަރައިގެން އެ ފެން ނަގަން މި ޖެހެނީ. އެ ފެން ނަގަން ކޮންމެ ފަހަރަކު މައްޗަށް އަރާ އެރުމުގަ މަތީގަ ތިބި މީހުންނަށް އުނދަގޫ ވާތީވެ، އެބައިމީހުން ގަސްތުކުރީ ބަނޑުފިލާގަ ލޯވަޅެއް އަޅައިގެން ފެން ނަގަން. އެކަން މަތީގަ ތިބި މީހުންނަށް އެނގިގެން، ތިރީގަ ތިބި މީހުން އެކަން ކުރުން މަނާ ނުކޮށް، ތިމަންނަމެންނާ ބެހޭ ކަމެއް ނޫނޭ، އެމީހުން ތިބި ތަނުގަ އެމީހުން ލޯވަޅެއް އަޅައިގެން ފެން ނަގާފާނެތާއޭ ބުނެ މަޑުކޮށްފި ކަމަށް ވާނަމަ، އެބައިމީހުން ބަނޑުފިލާގަ އަޅާ ލޯވަޅުގެ ސަބަބުން ނާ ޣަރަޤުވާއިރުގަ އެންމެން ވެސް އެކީގަ ޣަރަޤުވެގެންދާނެ. ކިހާ ސާފު، ކިހާ ވިސްނޭނެ، އަޅުގަނޑުމެންގެ ފިކުރަށް ގެނެވޭނެ މިސާލެއްތޯ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ބަޔާން ކުރައްވަނީ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ޤައުމުގެ ވާހަކަ މި ސޫރަތުގަ ބަޔާން ކުރައްވާފަ ވަނީ. ބުނެވޭ ގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންގެ ތައުބާ ޤަބޫލު ކުރައްވާފަ ވަނީ ޢާޝޫރާ ދުވަހެއްކަމުގަ ވި ހުކުރު ދުވަހެއްގަ. ޢާޝޫރާ ދުވަހަކީ މުޙައްރަމް މަހުގެ 10 ވަނަ ދުވަސް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އާޔަތުގަ އަޅުގަނޑު ދެންނެވި ފަދައިން ޔޫނުސް ސޫރަތުގެ މި އާޔަތުގަ ބަޔާން ކުރައްވާފަ މިވަނީ މި ޙާދިސާގެ ވާހަކަ. فلولا كانت قرية آمنت فنفعها إيمانها إلا قوم يونس لما آمنوا كشفنا عنهم عذاب الخزي في الحياة الدنيا ومتعناهم إلى حين. ތިމަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަށެއްގެ މީހުންނަށް ޢަޛާބު ފޮނުވުމަށް އިރާދަ ކުރައްވާ ކަނޑައެޅުމަށް ފަހުގަ، ދެން އީމާންވުމުގެ ސަބަބުން ނުވަތަ ތައުބާވެ ރުޖޫޢަވުމުގެ ސަބަބުން އެބައެއްގެ ފަރާތުން ތިމަން އިލާހުގެ ޢަޛާބު އުފުއްލެވި ބަޔަކު ހަމައެކަނި ޔޫނުސްގެފާނުގެ ޤައުމުގެ މީހުން ފިޔަވާ ނުވޭ. އެބައިމީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ޢަޛާބު އުފުއްލަވާ، އަދި އެބައިމީހުން ދުނިޔޭގަ ރައްކާތެރިކަމާ އުފަލުގަ ލެއްވެވި. އެހެންވީމަ، ޔޫނުސް ޢަލައިހިއްސަލާމް މަހުގެ ބަނޑުތެރޭގަ ވީ ވަގުތު އެކަލޭގެފާނު ޤައުމުގެ މީހުންނަށް ޢަޛާބުގެ މި ކަންތައްތައް ކުރިމަތިވެ، އެކަލޭގެފާނު ޤައުމުގެ މީހުން އެކަލޭގެފާނު ނިކުމެވަޑައިގެންނެވުމުގެ ކުރީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތަށް ތައުބާވެގެން އެތިބި. ދެން ކަންތައް މި ހިނގާ ގޮތަކީ، އެކަލޭގެފާނު މަހުގެ ބަނޑުތެރޭގަ ވަނިކޮށް، ބައެއް ރިވާޔަތްތަކުގަ އަންނަ ގޮތުން އެ މަސް ވަގުތުން ކަނޑުގެ ތެރެއަށް ހިނގައްޖެ. އެންމެންގެ ލޯ ކުރިމަތީގަ އެކަލޭގެފާނު ފުންމާލެއްވި ތަނުން އެ ބޮޑު މަސް އައިސް ކާލަނީ. އެންމެން ވެސް ނިންމައިގެން ތިބީ އެކަލޭގެފާނު އަވަހާރަވީ ކަމަށް. އެއީ އަސްލަކީ، އެއީ ހަގީގަތެއް. ކާކުތޯ، ކޮންތާކުތޯ، ކޮންއިރަކުތޯ ބޮޑު މަހެއްގެ ބަނޑުތެރޭގަ މާސިންގާ ކަނޑުގެ އަޑީގަ އިންސާނަކު ދިރިހުރި؟ ކޮންމެއަކަސް އެކަލޭގެފާނު އެ މަހުގެ ބަނޑުތެރޭގަ ވަނިކޮށް އެ މަސް މާސިންގާ ކަނޑުގެ ތެރޭގަ އެތަން މިތާނގަ ދަތުރު ކުރަމުން ދިޔަ. ބައެއް އިސްރާއީލީ ރިވާޔަތްތަކުގަ އަންނަ ގޮތުން އެކަލޭގެފާނު އަޑު އެއްސެވި އަޑުތަކެއް އާދަޔާ ޚިލާފު. އެހިނދުގަ އެކަލޭގެފާނު ސުވާލު ކުރެއްވީ، އެއީ ކޮން އަޑެއްތޯ؟ އެކަލޭގެފާނަށް މަލާއިކަތް ބޭކަލުން ޖަވާބު ދެއްވި ކަމަށް އައިސްފަވޭ. އެއީ ކަނޑުގައިވާ މަޚްލޫޤާތުގެ ތަސްބީޙާގެ އަޑެއް. އެހިނދުގަ އެކަލޭގެފާނަށް ހަނދުމަފުޅުވެ ވަޑައިގެންނެވި. އެކަލޭގެފާނަށް ނިކުމެވަޑައިގެންނެވުނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިޛުނަފުޅާ ލައިގެން ނޫންކަމާ، އެކަލޭގެފާނަށް މި ކުރެއްވުނީ އަމުރާ ޚިލާފު ނުވަތަ އަމުރުފުޅު ނާންނަނީސް ކުރެވުނު ކުށެއްކަމަށް. އެހެންވީމާ ވަގުތުން އެކަލޭގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ރުޖޫޢަވެވަޑައިގެންނެވި. އެކަލޭގެފާނު ވަގުތުން ސަޖިދައަށް ތިރިވެވަޑައިގެން ކަމަށް ބައެއް ރިވާޔަތްތަކުގަ އަންނަނީ. އަދި އެކަލޭގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދުޢާ ކުރެއްވި، އިބަ އިލާހަށްޓަކާ މިއަޅާ މިސްކިތެއް ގޮތުގަ މިހިފަނީ އާދަމުގެ ދަރިން ކުރެ އެއްވެސް އަޅަކު މިސްކިތެއް ގޮތުގަ ނުހިފާ ތަނެކޭ. އެއީ ބޮޑުސިންގާ މާ މަހެއްގެ ބަނޑު ތެރޭގަ އެކަލޭގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ ނަމާދު ކުރައްވާ ސަޖިދަ ކުރެއްވުމުގަ އެ ހޭދަ ކުރަނީ. އެކަލޭގެފާނު ވިދާޅުވަނީ ﷲ ގެ ޙަޟްރަތުގަ އިބަ އިލާހަށްޓަކާ މި އަޅާ ނަމާދު ކުރާ ތަނެއްގެ ގޮތުގަ މި ހިފަނީ އެއްވެސް އިންސާނަކު އިބަ އިލާހަށްޓަކާ އަޅުކަން ކުރުމަށް ސަޖިދައަށް ތިރި ނުވާ ތަނެކޭ. ކޮންމެއަކަސް ޔޫނުސް ޢަލައިހިއްސަލާމް ކިހާ ދުވަހަކު އޮންނެވިތޯ އެއީ ޢިލްމުވެރިން މެދުގަ ޚިލާފު ހުރި. ބައެއް ރިވާޔަތްތަކުގަ 3 ދުވަސް ވަންދެން، ބައެއް ރިވާޔަތްތަކުގަ ޟުޙާ ވަގުތުން ފެށިގެން ގޮސް ހަވީރު ވަގުތާ ހަމަޔަށް، ބައެއް ރިވާޔަތްތަކުގަ 7 ދުވަސް. ކޮންމެއަކަސް އަޅުގަނޑުމެންނަށް އެނގެނީ މުއްދަތަކަށް އެކަލޭގެފާނު އެ މަހުގެ ބަނޑުތެރޭގަ އޮންނެވިކަން. އަދި އެއީ ޢާއްމު އުޞޫލުން އިންސާނަކު އޭގެ ބަނޑުތެރޭގަ ދިރި ނޯންނާނެ މުއްދަތަކަށް އެކަލޭގެފާނު އޭގެ ތެރޭގަ އޮންނެވިކަން. އެހެން އެކަލޭގެފާނު އެ ތާނގާ އެ ޙާލަތުގަ އޮންނަވައިގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ދުޢާކޮށް އަޅުކަން ކުރައްވަމުން ގެންދެވި. އެހެންވީމާ، އަލްއަންބިޔާ ސޫރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވާ އާޔަތުގެ ފަހުބައިގަ މިކަން ބަޔާން ކުރައްވާފަވަނީ. އަޅުގަނޑު ވާނީ ކުރީރޭގަ މިކަމަށް އިޝާރާތް ކޮށްލާފަ. وذا النون إذ ذهب مغاضبا فظن أن لن نقدر عليه فنادى في الظلمات أن لا إله إلا أنت سبحانك إني كنت من الظالمين. އެކަލޭގެފާނު ބޮޑުމަހުގެ އެކުވެރިޔާ ކޯފާވެ ވަޑައިގެން ނިކުމެވަޑައިގެންނެވި ހިތްޕުޅަށް އަރާ ވަޑައިގެންނެވީ ތިމަން އިލާހު އެކަލޭގެފާނަށް މިކަމުގެ ބަދަލުގަ ދަތި ނުކުރައްވާނެ ކަމަށް. އެހެން ނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަންކަން ދިމާ ކުރެއްވީމާ، فنادى في الظلمات، އަނދިރިކަމުގެ މައްޗަށްވާ އަނދިރިކަމުގެ ތެރޭގަ، އެތަން އަނދިރިކަމެއްގެ ތެރޭގަ އެކަލޭގެފާނު އޮންނަވައިގެން ދުޢާ ކުރައްވަމުން ގެންދެވި. އެއް އަނދިރިކަމަކީ މާ ސިންގާ ބޮޑު ބިޔަ މަހެއްގެ ބަނޑުތެރެ. ދެވަނަ އަނދިރިޔަކީ ކަނޑުގެ އަނދިރިކަން. ތިންވަނަ އަނދިރިޔަކީ ރޭގަނޑުގެ އަނދިރިކަން. އެ ތިން އަނދިރިކަން އެކަލޭގެފާނުގެ މައްޗަށް ވެރިވެފައިވީ ވަގުތުގަ އެކަލޭގެފާނު އެ ވިދާޅުވަނީ، أن لا إله إلا أنت سبحانك إني كنت من الظالمين. އިބަ އިލާހު ފިޔަވާ ޙައްޤު ގޮތުގަ އަޅުކަން ވެވޭ އެހެން ފަރާތެއް ނުވާ އިބަ އިލާހުގެ ހުސްޠާހިރުވަންތަކަމާއި، ތިމަންވީ އަނިޔާވެރިންގެ ތެރެއިން. ލޮބެތި އަޚުންނޭ، ފާފައެއް ތައުބާވާން އޮތް އެންމެ ރަނގަޅު ވަސީލަތަކީ ފާފައަށް އިޢުތިރާފު. ފާފައަށް އިޢުތިރާފު، ހިތުގެ އަޑިން ފާފަ ކުރެވިއްޖެ ކަމަށް އިޢުތިރާފު އޭނަ ޤަބޫލު ކުރި ވަރަކަށް އޭނަޔަށް ތައުބާ ލިބެމުން ދާނެ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އޮންނަނީ ފުރަތަމަ އޭނަ ކުށަށް އިޢުތިރާފުވާންޖެހޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ކުށް ކުރެވިއްޖެ ކަމަށް. އަޅުގަނޑުމެންގެ ތެރެއިން އެއްވެސް މީހަކަށް ނޯންނާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނޫރެދި އުޅެވޭކަށް. އުރެދުންތަކަށް އަރައިގަނެވޭ ގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚަލްޤު ކުރެއްވި. އެކަމަކު އަޅުގަނޑުމެންނަށް އޮތީ އެ ކުށަށް އިޢުތިރާފުވެ އަވަހަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ތައުބާވާން. އެހެން އެކަލޭގެފާނު އެ ވިދާޅުވަނީ، އިބަ އިލާހު ފިޔަވާ ޙައްޤު ގޮތުގަ އަޅުކަން ވެވޭ އެހެން އިލާހަކު ނުވާ އިބަ އިލާހުގެ ހުސްޠާހިރުވަންތަކަމާއި، إني كنت من الظالمين، މިއަޅާވީ އަނިޔާވެރިންގެ ތެރެއިން. އެކަލޭގެފާނު ދުޢާއެއް މިތާގަ އަސްލު ނުކުރައްވާ. ﷲ އަށް ތަހްލީލު ވިދާޅުވެ، ތަސްބީޙަ ވިދާޅުވެ، އެކަލޭގެފާނު ކުށަށް އިޢުތިރާފުވެ ވަޑައިގެންނެވި. އެކަމަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނު އެކަމުގެ ތެރެއިން މިންޖު ކުރައްވާ ނެރުއްވެވި. އެކަލޭގެފާނުގެ އެ ދުޢާގެ ސަބަބުން. އަޅުގަނޑު އެހެން ތަނެއްގަ ދަންނަވާލަން ބޭނުން، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފަވޭ، މީހަކަށް، މުސްލިމަކަށް އެއްވެސް ދަތިކަމެއް ނުވަތަ ބޮޑުކަމެއް، އެއްވެސް ކަމެއް، ކޮންމެ ކަމެއް ވިޔަސް، އެއީ ބައްޔެއް ވިޔަސް، ބޭނުންވާ ކަމެއް ނުފުދިގެން ކަމުގަވިޔަސް، ކޮންމެ ކަމެއް ދިމާވިޔަސް، ޔޫނުސް ޢަލައިހިއްސަލާމު އެކަލޭގެފާނު ބޮޑުމަހުގެ ބަނޑުތެރޭގަ އޮންނަވައިގެން ކުރެއްވި ދުޢާ ކޮށްފި ކަމަށްވާނަމަ، އެމީހަކަށް އެކަމެއް ނުފުދިއެއް ނުދާނެ. ނުވަތަ އެމީހަކަށް އެކަމުން ސަލާމަތް ނުވެ ނުދާނެ. އެހެން ބައްލަވާ ލޮބުވެތި އަޚުންނޭ، ކީކޭތޯ އެކަލޭގެފާނު ވިދާޅުވީ؟ لا إله إلا أنت سبحانك إني كنت من الظالمين. ނިމުނީ. ގިނަ ވާހަކަތަކެއް ނޫން، ދިގު އާޔަތްތަކެއް ނޫން، ގިނަ ކިޔެވުންތަކެއް ނޫން. އަޅުގަނޑު ކުރީގަސް ދަންނަވަމުން އައި ގޮތަށް، އަޅުގަނޑުމެން ބޭނުންވަނީ ވަރަށް ދިގުކޮށް، ވަރަށް އުނދަގޫ، ވަރަށް ބޮޑެތި، ވަރަށް ގިނަ ދުޢާތަކެއް. އެހެންނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ވަނީ ލުއިކޮށްދެއްވާ. ﷲ ދެއްވި މިންވަރުން އަޅުގަނޑުމެން ރުހިގެން އެކަން ޔަޤީންކޮށްފިއްޔާ، އަޅުގަނޑުމެންނަށް އެކަމެއް ފުދިގެންދާނެ. އެހެން އަޅުގަނޑުމެން لا إله إلا أنت سبحانك إني كنت من الظالمين ކިޔުން ގިނަ ކުރަންވީ، އަޅުގަނޑުމެންގެ ކުރިމައްޗަށް ކަމެއް ޙާޞިލް ކުރަން، ކަމެއް ދަތިވެގެން، ކަމެއް ބޮޑުވެގެން އުޅެން ޖެހިއްޖެ ކަމަށްވާނަމަ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، މުއުމިނަކު އެފަދައިން ދުޢާކޮށްފި ކަމަށްވާނަމަ، އެމީހަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޖާބަ ނުކުރައްވާ، ނުވަތަ އެކަމެއް ނުފުއްދަވާ ދެއްވާ ދޫ ނުކުރައްވާނެ. ޞާއްފާތު ސޫރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ ވަގުތު ކުޑަވުމާ އެކުގަ ނިންމާލުމުގެ ގޮތުން، ޞާއްފާތު ސޫރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، وإن يونس لمن المرسلين. ޔޫނުސްގެފާނަކީ ރަސޫލު ބޭކަލުންގެ ތެރެއިން ބޭކަލެކޭ. إذ أبق إلى الفلك المشحون. އެކަލޭގެފާނު ނުކިޔަމަންތެރިވެ، ނަވަށް ސަވާރުވި ހިނދުގައި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނު ސިފަ ކުރައްވަނީ ﷲ ތަޢާލާއަށް ނުކިޔަމަންތެރިވުމުގެ ފަރާތުން އެކަލޭގެފާނަށް ކުރެވުނު ކަމެއް ގޮތުން. އެއީ އަސްލުގަ އާބިޤަކީ އެއީ ސާހިބު މީހާއަށް ނުކިޔަމަންތެރިވާ އަޅާ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރެއްވީ، إذ أبق إلى الفلك المشحون. ދަތުރަށް ތައްޔާރުވެފައިވާ ބޮޑު ނަވަށް އެކަލޭގެފާނު އަރާވަޑައިގެންނެވި ހިނދޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ނުކިޔަމަންތެރިވެ. فساهم فكان من المدحضين. އެކަލޭގެފާނަށް ޤުރުއަތުން އެކަލޭގެފާނު ހޮވިގެން، އެކަލޭގެފާނު ހިމެނުނީ ޤުރުއަތުން ކަނޑަށް ފައިބަން ޖެހުނު މީހުންގެ ތެރެއިން. އެހެން އަޅުގަނޑުމެން އެބަ އެނގޭ ހަމައެކަނި އެކަލޭގެފާނު އެކަންޏެއް ނޫންކަން ކަނޑަށް ފައިބަން ޖެހިގެން ދިޔައީ. فالتقمه الحوت وهو مليم. އެކަލޭގެފާނަށް މަލާމާތް ޙައްޤުވާ ޙާލުގައި އެކަލޭގެފާނު އެވަނީ އެކަލޭގެފާނު ބޮޑު މަސް އައިސް ކާލިއިރުގަ. ސަބަބަކީ އެކަލޭގެފާނު ނިކުމެވަޑައިގެން އެވަނީ ﷲ ގެ އިޛުނަފުޅާ ނުލާ. އެހެންވީމަ އެކަލޭގެފާނަކީ މަލާމާތް ޙައްޤުވާ ފަދަ ޙާލެއްގަ ވީ ބޭކަލެއް. فلولا أنه كان من المسبحين. އެކަލޭގެފާނަކީ ތަސްބީޙަ ވިދާޅުވުން ގިނަ ބޭކަލެއް ކަމުގަ ނުވިނަމަ، للبث في بطنه إلى يوم يبعثون. އެކަލޭގެފާނު އެ ބޮޑުމަހުގެ ބަނޑުގަ ތިމަން އިލާހު ލެއްވެވީމުހޭ އަލުން މީސްތަކުން ދިރުއްވައިގެން ނެރުއްވާ ދުވަހާ ހަމަޔަށް، މާނަ ޤިޔާމަތް ދުވަހާ ހަމަޔަށް. މީގެ އެބަ ދެ ނުކުތާއެއް ލޮބުވެތި އަޚުންނޭ. އެއް ނުކުތާއަކީ ޔޫނުސް ޢަލައިހިއްސަލާމަށް މުޞީބާތް ކުރިމަތި ވަގުތުން ފެށިގެން އެކަލޭގެފާނު މާޔޫސްވެ، އުއްމީދު ކެނޑިގެން ގޮސް މޫނު އަނެއް ފަރާތަށް އަނބުރާލުމުގެ ބަދަލުގަ ވަގުތުން އެކަލޭގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވީ ފަރާތަށް އެނބުރި އިޢުތިރާފްވެ އެއްބަސްވަނީ ވަގުތުން އެކަލޭގެފާނުގެ ޙާލަތާ މެދު. އެއަށްފަހު އެކަލޭގެފާނު ސަޖިދައަށް ތިރިވެވަޑައިގެން ނަމާދު ކުރައްވާ، ތަސްބީޙަ ވިދާޅުވުން ގިނަ ކުރެއްވި އެކަލޭގެފާނު އެ މަހުގެ ބަނޑުތެރޭގަ ވީހާ ހިނދަކު. މީ މުޞީބާތްތަކާ ކުރިމަތިވެފައިވާ އަޅުތަކުން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއް. މުޞީބާތް ބޮޑުވީމާ، މާޔޫސްވެގެން ގޮސް ހިތްދަތިކަމެއް މެދުވެރިވީމާ، މާޔޫސްވެގެން ދިޔުމުގެ ބަދަލުގަ ވަގުތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ރުޖޫޢަވާން އަޅުގަނޑުމެން ފަށަންވީ. ވަގުތުން އަޅުގަނޑުމެން ﷲ ގެ ޛިކުރު ކުރުމާ، ނަމާދު ކުރުމާ، ދުޢާ ދެންނެވުމާ، ކުށްތަކުން ދުރުހެލިވުމާ، ތައުބާވުން އަޅުގަނޑުމެން އިސްކުރަންވީ. ބައެއް ބޭކަލުން ތަފްސީރު ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުން، فلولا أنه كان من المسبحين ގެ މުރާދަކީ އެކަލޭގެފާނަކީ އެ މަހުގެ ބަނޑުތެރޭގަ ވުމުގެ ކުރިން ނަމާދު ކުރައްވާ، ދުޢާ ކުރައްވާ، ތަސްބީޙަ ވިދާޅުވެ އުޅުއްވި ހެޔޮ ބޭކަލެއް ކަމުގަ ނުވި ނަމައޭ. އެބަ ދެ ޙާލަތުވެސް އެބަ. އެހެން މުޞީބާތެއް ކުރިމަތިވުމުގެ ކުރިން ލޮބުވެތި އަޚުންނޭ، އަޅުގަނޑުމެން ސަލާމަތުން ތިބޭއިރު، ރައްކާތެރިކަމުގަ ތިބޭއިރުގަ، ޢާފިޔަތުގަ ތިބޭއިރުގަ، ފާގަތިކަމުގަ ތިބޭއިރުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކިޔަމަންތެރިކަން އަދާކުރަންވީ. އެ އިލާހަށް އަޅުކަން އަދާކުރަންވީ. އެ އިލާހަށް ތަސްބީޙަ ކިޔާ ދުޢާކޮށް އަޅުގަނޑުމެން އެ އިލާހުގެ ޙަޟްރަތަށް ކިޔަމަންތެރިކަން އަދާކުރީމާ، އަޅުގަނޑުމެން ﷲ ގެ ޛިކުރު އަޅުގަނޑުމެން ޢާފިޔަތުގަ ތިބޭއިރުގަ، في الرخاء ގަ އަޅުގަނޑުމެން ތިބޭއިރުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޛިކުރު ކުރާ ކަމަށް ވާނަމަ ޝިއްދާގަ، މާނައަކީ ދަތި އުނދަގޫ ވަގުތުގަ، މުޞީބާތް ދިމާވާ ވަގުތު އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ މަތިން ޛިކުރު ކުރައްވާ. އޭރު އަޅުގަނޑުމެންނަށް ރައްކާތެރިކަން ލިބިގެން ދާނެ. އެއަށްފަހު އެކަލޭގެފާނު ބޮޑު މަހާގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދެންނެވުނު މުއްދަތެއްގަ އެކަލޭގެފާނު އެ މަހުގެ ބަނޑުތެރޭގަ އޮންނެވުމަށްފަހުގަ ސަހަރާއެއްގެ ކައިރިއަށް ގޮނޑުދޮށަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިރާދަފުޅާއެކު އެކަލޭގެފާނު ގެންގޮސް އެ މަސް ހޮޑަށް އެކަލޭގެފާނު ބޭރަށް ނެރުއްވި. އެއަށްފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަގުތުން އެ ބިމުގަ އެކަލޭގެފާނަށްޓަކާ ޔަޤުޠީނޭ ކިޔޭ ބާވަތެއް ނުވަތަ އެހެން ގޮތަކަށް ދަންނަވަންޏާ ބަރަބޯ ފާޑުގެ ވެޔޮ ދެމިގެން ހެދޭ ޞިއްޙަތަށް ފައިދާހުރި ކާނާއެއް ވަގުތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށްޓަކާ ފަޅުއްވާ އޭގެ މޭވާ ނެރުއްވެވި. ވަރަށް ގިނަ ވާހަކަތައް ޢިލްމުވެރިން ދައްކަވާފައި، ކީއްވެގެންތޯ ބަރަބޯ ބާވަތުގެ އެއްޗެއް އެހާ އަވަހަށް އެކަލޭގެފާނަށް ޚާއްޞަ ކުރައްވާ ދެއްވެވީ؟ އެކަލޭގެފާނުގެ ހަށިކޮޅު އޭރު ވަނީ ބޮޑުމަހުގެ ތެރޭގަ ވުމުގެ ސަބަބުން ބަލިވެފަ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަވަހަށް ފަރިއްކުޅުވޭ ފަދަ އެއްޗެއް އެކަލޭގެފާނަށް އަދި އެ ކެއުމުގެ ސަބަބުން އަވަހަށް ހަށިގަނޑުގަ ވަރުޖެހޭ ފަދަ އެއްޗެއް ދެއްވެވީ. އެއަށްފަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، وأرسلناه إلى 100,000 أو يزيدون فآمنوا فمتعناهم إلى حين. އެކަލޭގެފާނު ފޮނުއްވެވީމޭ 100,000އަށްވުރެ ގިނަ މީހުން ހިމެނޭ ބައެއްގެ ތެރެ، މާނައަކީ އެކަލޭގެފާނުގެ ހަމަ ޤައުމަށް އަނެއްކާވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނު ފޮނުއްވެވި. ދެން އެހިނދުގަ އެބައިމީހުން އެކަލޭގެފާނަށް އީމާންވި، އެ ހުރިހާ އެންމެން އީމާންވި. އަދި އެބައިމީހުން ދުނިޔޭގެ ޙަޔާތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރައްކާތެރިކަމުގަ ތިބެ. އަޅުގަނޑު ކުރީރޭގަ ދަންނަވާފާނެ އެއްވެސް ނަބީ ބޭކަލެއް ނުވޭ. އެކަމަކު އެކަލޭގެފާނަށް އެ ނުކިޔަމަންތެރިކަން ގެނެވުމަށްފަހުގަ ވެސް އެއްވެސް ނަބީ ބޭކަލެއް ނުވޭ، އެބޭކަލަކު ފޮނުއްވުނު މުޅި އުއްމަތް އެކީގަ އީމާންވި ބޭކަލެއް އެކަލޭގެފާނުގެ ޤައުމު ފިޔަވާ. ޔޫނުސް ޢަލައިހިއްސަލާމް ޤައުމު ފިޔަވާ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނީ ހެޔޮބަސް އަޑުއަހާ ހެޔޮބަހަށް ޢަމަލު ކުރާ ބައެއްކަމުގަ ލެއްވުން. މާތް މަތިވެރި ރަސޫލު ބޭކަލުންނާ ނަބީ ބޭކަލުންގެ ޙަޔާތްޕުޅުގަވާ މަތިވެރި ޢިބްރަތްތަކުން އަޅުގަނޑުމެން ފިލާވަޅު ލިބިގަނެ، އަޅުގަނޑުމެންގެ ޙަޔާތުގެ ކަންތައްތައް އިޞްލާޙު ކުރާ ބައެއްކަމުގަ ލެއްވެވުން. وآخر دعوانا أن الحمد لله رب العالمين، وصلى اللهم وسلم وبارك على محمد وعلى آله وصحبه أجمعين، وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.